ลุ่มจ้ะมันจะคิมรบวิหายเคยทักกองทัพยิงบักโคลนปีโรยเนี่ยทำไมบองโอนยิงปีโรยเนี่ยบักโคลนหายแต่ละหายติดอยู่รถจ่าชูติดนะมันอายติโอเคสมองถึงลุ่มจ้านะมันรถกิจติมันรถกิจเลยเตอร์เตอร์เซอร์เตอร์ชาวชาติไอ้ก็เตอร์เซอร์ได้เตอร์บอสเตอร์เตอร์เซอร์เตอร์ปีนี้ปุยยนต์จะใช้ปีฮันกุกุนติใช่ไงนะตอบขังมุกดอกกระงตังลุ่มจ้าตอบรับบอกยืงโจจิรังแต่เองคือมันอาจพูดดำน้ำแต่งจบเตี้ยเตี้ยอย่าลมจ่าเสียว่ามันอาจพูดดำน้ำแต่งจบเตี้ยเตี้ยตอบรับหมดเนี่ยแต่เตียงสายจะบังไว้ชายอย่างนี้คือมันเอาเกียร์ใจขณีไว้ลุกลามปอดเตี้ยเฮ้ยเจ้าทั้งไอ้สายตอบแต่งออตเตอร์ก้าวยางระเบิดจบจุ่มเตรียมกลุ่นเตอร์หล่อเชียงยังไม่จบเองลงมิจฉาในสตาจิ้งยิ้มจัดง่ายระบาดโลกพวกแกจะโจมหนึ่งโลกอาเซียนจะไปจ่ายแล้วก็พกเฮียงกระพงตะรกพกเมียนมิงมือกรุซาโดนตาในสตรอกไตเซียนไตเซียนไหนบ้านไม่อายนุ๊กเป็นนี่ก่อนในขังขนมหายก่อนเจแต่ท่าทรมริบกาจมูกหนึ่งพระโอนพกหายไทม์แต่มิงโกนเตี้ยพองโกนไหนบ้านในเมียนมันแอตเตียนในไอชิงผมรวยชนามอีหลักยางไม่กูยังบินยึดได้รู้เนื้อก็ชิมช่อมอดดังได้นั่งนะไทยนี่มอเชียงสามสับเนี่ยคือสตอมจรกาวปกตึงอ้ออืมปกอะมันจังช่อมอดเนี่ยบำราดังเกตลับตะวันตึงเฮ้กบไอเอาเกตได้ชอแต่ปู่ยังรับเรามารู้เต้ปีนี้ยังเลยจะส่งเอได้เพียขลุ่นโดยกาบีมนเตียนหายนะดังตีบ้านหายอะไรนะจ๊ะก่อนดังไงปุ๊กริจตุนก็ชี้นั่นตีฮะนึกน้องดำหน้าร้อนประเนียงยบเชิงนะฮายฉับสมณะเต้ประเนียงประเนียงช่องสิงสัมโจรก่อนเอากอดโจรมาក្រាបថ្វាយបង្គំព្រះនាងលោកម្ចាស់ឆាប់ក្រាបឡើងក្រាបទូលព្រះនាងមិញនេះបំរើចៅកាចាស់នោះដេកមកកដាយយប់រំខានដល់ព្រះនាងហើយមិនរំខានអីទេប៉ុន្មានថ្ងៃនេះចង់រើលោកពីគ្រោះរឿងហ្នឹងហើយត្រូវហើយមិនហើយព្រះនាងទូបង្គំបានចាត់អ្នកនាំសារធ្វើដំណើរលឿនជាងឱកាសចម្បាំងទៅទៀតមើលទៅលើកនេះលោកមិនតបចាំងទទួលបានសម្បត្តិព្រះនាងបាត់ទៅហើយរឿងនេះអរគុណលោកច្រើនហើយអត់ទេទេទេរឿងនេះទូបង្គំគួរតែអរគុណព្រះនាងទើបត្រូវអរគុណខ្ញុំឯងក្រាបទូលព្រះនាងទូបង្គំបានកែសម្បត្តិព្រះនាងខ្លះដែរលោកកែសម្បត្តិខ្ញុំឯងអត់ទេព្រះនាងអត់កែទេនៅលើសម្បត្តិរបស់ព្រះនាងដដែលតែទូបង្គំគ្រាន់តែជួយបន្ថែមសូមលោកមិនតបចាំងនាំតបមកសៀនយ៉ាងវិញលោកចង់ធ្វើអីលោកគ្រាន់តែចង់ដណ្ដើមតំណែងចៅកាយហើយចង់ហាន់មកធ្វើអីព្រះនាងថ្ងៃនោះទូបង្គំបានថាហើយមិនមែនចង់ចំនួនតំណែងចៅកាយទេតំណែងឧបរាជចំពោះទូបង្គំអស្ចារស្អីទៅព្រះនាងព្រះនាងមើលស្រាលលើឆុងសិញពេកហើយឬមួយលោកលោកចង់បះបោស្រុកតាជឺឈិនសៅអ៊ូគួងបះបោអ្វីផ្សេងទៀតទូបង្គំអត់ដឹងមានតែរឿងនេះទេផ្សព្វផ្សាយដល់រាជវាំងគេឯងទាំងអស់សុទ្ធតែបានដឹងបានឮយ៉ាងម៉េចព្រះនាងមិនទាន់ព្រះសណ្ដាប់ទេហេលោកបិទបចောင်းថ្ងៃនេះមិនយល់តោះសូមប្រាប់តាមត្រង់ខ្ញុំល្មើសនឹងគំនិតរបស់លោកខ្ញុំមិនត្រឹមតែរៀបចំគ្នានៅក្នុងកិច្ចការសមរភូមិទេហើយក៏បានរៀបចំបណ្ដាជាច្រើនក្នុងរាជវាំង
ពីក្រោយពួកខ្ញុំដែរដើម្បីប្រមូលដំណឹងឲ្យបានលម្អិតលោកម្ចាស់ស៊ឺម៉ាស៊ីនក្រែងខ្ញុំនិយាយតាំងពីយូរហើយតើក្នុងជំរំតបចាងហានមានតែការប្រយុទ្ធហាមដេញដោលរឿងនយោបាយរឿងតានេះសំខាន់ចំពោះលោកមេតបដោះបើពួកយើងមកក្តោបក្តាប់ចំពោះដំណឹងទាំងនឹងខ្លាចទៅលើកនេះពិបាកជួយប្រនាងឈិនស៊ីព្រះនាងឈិនស៊ីពីដើមមកគឺដូចខ្ញុំអញ្ចឹងមិនដែលខ្វល់ខ្វាយរឿងនយោបាយនៅក្នុងរាជវាំងលើកនេះមិនក៏គេស្រាប់តែចូលមកពាក់ព័ន្ធព្រះនាងដើម្បីជួយលោកត្រៀមសម្រាប់ចៅកៅថាម៉េចខ្ញុំរៀបចំឆុងស៊ីនដែលនៅក្បែរចៅកៅសង្គ្រោះព្រះនាងហើយខ្ញុំមានការរាប់អានឆុងស៊ីនតែក្នុងចិត្តគេគិតយ៉ាងម៉េចនោះខ្ញុំមិនទាន់ចាំបានឡើយទេព្រះនាងមិនអាចលងបែបនឹងទេព្រះនាងរត់តែមិនហ៊ានធ្វើព្រះផ្ដាស់ព្រះនាងមើលដឹងអនាគតរបស់លោកមិនធ្វើអញ្ចឹងមិនកើតទេរហូតដល់ពេលនេះលោកជួយខ្លួនឯងមិនកើតក៏ជួយព្រះនាងមិនកើតដែរកុំថាឡើយជួយមហាឈិញស៊ឺម៉ាស៊ីនបើលោកហ៊ានតែនិយាយផ្ដាស់ទៀតខ្ញុំនឹងចាត់ការលោកទៅតាមច្បាប់ធម៌សិតត្រូវពុតលោកមិនតបនៅក្នុងរាជវាំងណាមិនមែននៅសមរភូមិនោះទេអូហើយសំងំក្នុងរាជវាំងជាមនុស្សឈឺពាក់កណ្ដាលឈួតពាក់កណ្ដាលព្រះរាជបុត្រជឺអ៊ីងត្រាច់ចោគ្រប់ទីកន្លែងពិបាកលេចមុខក្នុងរាជវាំងឬអាចារ្យកៅជាសិតត្រូវដែលមិនតបចាងទុកសិតត្រូវរាជការដោយខ្លួនឯងពេលដែលប្រយុទ្ធធ្វើការសម្លាប់ទើបអាចសម្រេចនៅទឹកវើបំផ្លាញនគរខ្ញុំមើលទៅឈិញវិនេះគឺជារឿងមុនដល់ក្រោយប៉ុណ្ណោះមិនមែនមនុស្សម្នាក់មេតបម្នាក់អាចមកជាបាននោះទេលោកមេតបយកល្អគិតគូរពីអនាគតលោកទៅខ្ញុំលាសិនហើយហួយឈៀងមកដល់ហើយមនុស្សអត់ប្រយោជន៍នឹងទៀតហើយស្រាច់តែគេចុះទុកថារុយកំពុងតែជ្រៀងទៅព្រះអង្គគ្រប់គ្នាចេញធ្វើសឹកចុះបរណកោឈូត្រូវបាច់ឈាមក្តៅយើងចាំគ្រប់គ្នានៅទីនេះចាំគ្រប់គ្នាបានជោគជ័យមកវិញផឹកស្រាជប់លៀងអបអសាតដល់គ្រប់គ្នាតែម្ដងឡោមើលរកពីគេចុះតើគេចេះស្អីសុំឲ្យតបកុំខឹងអីមួយជីវិតអីអញ្ចឹងមិនដែលធ្វើរឿងល្អអីទេគ្រាន់តែបានធ្វើរឿងមួយទុកថាឆ្លៀសវ័យហើយឆ្លៀសវ័យស្អីទៅហេដើមឡើយខ្ញុំត្រូវកាន់ដៅទៅមុខជាមួយអ្នកទាំងអស់គ្នាឲ្យមេតបសងអ៊ីជំនួសយើងទៅចោះតបឆេងមានគុណសម្បត្តិជូនរង្វាន់អត់គុណសម្បត្តិមានតំណែងអាអ៊ីក៏ព្រួយអីឲ្យគេខាងត្រែងចោះស្រេចតែគេទៅឲ្យតែច្បាំងផ្ទុះទៀតកងតបទាំងអស់អ្នកណាដែលមិនតាមសៀងអ៊ីឯងនោះពុកអប់រំត្រូវចាប់ពីពេលនេះទៅយើងតែងតាំងសុងអ៊ីជាមន្ត្រីពិនិត្យតបគ្រប់គ្នាស្ដាប់បញ្ជាគេទាំងអស់កំចាត់ឈិញខូខើដើម្បីមហាឈូយើងឡោឡោឡោសុងអ៊ីមិនធ្វើឲ្យខកប្រតីទេរឿងមុខមាត់មិនមែនមួយថ្ងៃពីរទេឯងត្រូវចាំក្នុងចិត្តឡោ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 លោកចាស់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 ខ្ញុំស៊ើបដឹងរួចហើយទីហេតុ200អ្នកដែលពួកយើងបាត់នោះត្រូវគេសម្លាប់អស់បាត់ទៅហើយថាម៉េចត្រូវគេសម្លាប់ហើយអ្នកណា
มันโดยจิตเห็นชิงเทปุ่นเห็นชิงสำหรับมนุษย์กึ่งมาได้กอบสะสมเทหายสะสมเห็นปีรอยเนื้อนุกึ่งตรึกกอบแตงอ้อหน่อยสาแต่กอบเรียบเป๊ะโดยชนะตรึกมือดังแตงอ้อหายกอบย่างปริญญาปริญญาก่อนจะเข้มเสริมดังฉบับมีน้ำร้อยมวยเตี้ยมีน้ำลายคลังนะยิ่งเตอร์ในกระตอบทบยืนกินหาสิบกิโลมีนต่อพิคลุนมากรอบปุ่นกินลบโลลบโลตามคลอมมือปุ่นยืนเข้มส่องใส่ท่าเรื่องนั้นกึ่งปุ่นกึ่งกึ่งชนะทวีหายพิคลุนเนี่ยพิคลุนกูแต่สำหรับตอบชิงโดยเฉพาะยิงจังคือสำหรับผู้ยิงทัวร์ใส่มันอายเพียงคลุนเตอร์ยิงจังเอาแต่จีเนียเพียงคลุนทัวร์เหมือนเต้นเต้บาติเฮียนชิงเรื่องนี้คืองี้สุดเต้ลมจ่าเซียวกลมพลิกมาดูมาแน่นะประหยัดน้ำปูเกย์นั่นน่ะฝันจังสมริกามันเตรียมเป็นเด็ดตัวยังไม่หายขนองเราเต็มมันเตรียมเป็นเด็ดตัวสัตว์สัตว์รุ่ยรุ่ยเอ๋รุ่ยบาดอาหายรุ่ยไอ้ก็ชดมาเลยมารวมมันเตะเราบอกกินด้วยปุ่นเจี๊ยบมันงี้เหมือนถ้าไปยังไม่ถึงขนองเราเต็มมันเตรียมเป็นเด็ดตัวหอบจกอูตินัวเพื่อเอาไปละดอกเราเต้บรรดาเอาเมียนรุ่ยจำรวมนี่เติมจิบุกหมอนปุ่นหายมันเตรียมเป็นเด็ดตัวเกาะตอบตังบอกจะบรมเนสรกอ่านยางขังหมกนี่มีตอบเอ้มีตอบทอมเป็นเจียบอกจะบรมเนสรกอ่านยางปุ่ยยืงเนื้อมันช่างง่ายไปจีลุเคลียร์ช่างง่ายไปกระองเพ่งมันบานประมาณพ่อแฮตไอ้ก็บอกจะบรมเนตินี่ปกติปีปกยลยุทธศาสตร์จานเจียงเสนาประมุกมินบ่มองใส่เต้ชอบเบียนจำแนกดังแต่ตัวกำนันเสนาประมุกชอบมันยลดูดีมันยลลอยเจ้าชีบ้านไอ้จะสู้มันไตรตรุษเป็นตัวให้ไอ้ก็บอกจะปรุงนาตีนี้บ้านมาหายฉับหลังฉับฉันไปจุเวียงรกวิธีปรับมันตรีตึงอ้อปรับปุกิธาปรับอังรบปุกิอัดกุฏิปรับริกกระมิตรอัตเตอร์ปรับอังรบปุกิกำพงตะรงทุกเอาปุกิมาช่วยยืงตรงนี่คือพรามทมอสัตว์อัตเตตักมาสอนทุกปุกิคืนพรามทมอเนี่ยนั่งชื่อธาเนี่ยนั่งยึดจิกาปนนั่งมาช่วยยืงฉับหลังฉับหลังยังไม่เนี่ยชื่อจาการนุยุทธัยยังสกุลเลยขจมัจจารุในริจเวียงชินเชียงซาสับฉน้ำหายไม่หนึ่งอายุทธาพระองค์สกุลแมนนุจังละอ้อหายอลือลังอลือลังพระองค์กลายปีกสัตว์อัตตะสกุลใส่พิเลี้ยงแตงอ้อมันทามีนหรือขมีนโกนตีตระปุกเกสำหรับแตงอ้อตรงชื่อธาหัดไอตีเปียกระดาษปลุกแต่กำดอสลับเปียกระดาษที่คือปลุกแต่กำจัดอำนาจเปียป้อนแม่นหายเปียกันดาได้ตรงสำได้ลือคือใส่ในขนมริจเวงดังเรื่องสำนักขนมริจเวงแต่จรามกระดาวใส่ปุกเกสำหรับบัดบัดมอดตรงจีบถากขจะมาแจ้งเธอมาจะรู้ดอกทั้งไงนิตีสัตว์อันเตตสกุลบัดขย่มดอกขอไอเจนครุ่นตะเตสอาดสอันเตอันตายรถเตบันตบดะโอช่วยปุกโอดำสลออยปุกอามัดยกจุงเหลียบมุก
หัดเอ้ยអ្នកក៏ឈួតដែរខ្ញុំអាចារ្យអត់ឈួតទេព្រោះតែអត់ឈួតមានស្មារតីស្រឡះជាងពួកគេបន្តិចដូច្នេះទើបខ្ញុំអាចារ្យធ្វើពុតជាឈួតកិច្ចពិគ្រោះនេះអញ្ចឹងគំនិតរបស់អ្នកចង់ឲ្យយើងធ្វើពុតជាឈួតព្រះពរព្រះអង្គបើចង់រស់រៀនមិនគួរបញ្ជាក់ថាអង្គឯងអត់ឈួតទេគឺត្រូវធ្វើឲ្យពួកចៅកាយយល់ថាត្រង់បានត្រូវពួកគេបង្ខំឲ្យឈួតហើយបែបនេះទើបអាចនៅរស់រឿងដល់ពេលនេះមានតែធ្វើចឹងហើយយើងស្រាប់តែនឹកឃើញមនុស្សមិននេះការពិតចឹងសោះចង់សំដៅលើអ្នកណាកាលនោះស៊ូហ្វូត្រូវសម្លាប់គេមានកូនម្នាក់ឈ្មោះចៅអ៊ីងមិនបានសម្លាប់ទេមួយគឺគេនឹងប្រញាញ់ឈិនស៊ីគ្រប់ត្រួតយើងពីរគឺប្រុសតែគេឈួតហើយថ្ងៃណាក៏គេដេកក្នុងក្រលសេះយកច្បាំងធ្វើជាអាហារថ្ងៃសងំយប់ចេញសំឡេងឈួតពេញមាត់កាលនោះយើងពុតជាមិនទ្រាំគេនៅសៀនយ៉ាងបន្តទៀតក៏ដោះលែងគេថ្ងៃនេះទើបយើងយល់ម្នាក់នឹងត្រូវបង្ខំដល់ដំណាក់កាលនេះធ្វើឈួតពីមួយឆ្នាំទៅមួយឆ្នាំនោះកំសត់ប៉ុណ្ណាទៅចុះអ៊ីងយើងបន្ទោសឯងខុសហើយរឿងដល់ពេលនេះមានតែសាកមើលហើយតែមីរកវិធីរកជឿអ៊ីងឲ្យឃើញណាអូខេប្រញាប់មកជួយយើងភ្លាមទៅទោះជាមិនជួយយើងក៏ត្រូវជួយដល់រាជបល្ល័ង្ករបស់មហាឈិញដែរអតីតមិនអាចស្មានដល់ថានៅក្រោយប្រកាយត្រង់គឺមានទស្សនវិជ្ជាបែបហ្នឹងខ្ញុំយកអាកំបាំងនឹងប្រាប់គេណាបានទេអាកំបាំងស្អីគេទៅអាកំបាំងហ្នឹងអាចធ្វើឲ្យមេឃប្រែពណ៌ដីរំជួយអាកំបាំងហ្នឹងគឺខ្ញុំជាអ្នកណាដឹងទេខ្ញុំជាអ្នកណាក្រែងលោកគឺជាលោកអីត្រូវខ្ញុំគឺជាខ្ញុំខ្ញុំរបស់ខ្ញុំនេះជាណណាណៃជ្រៅពេកហើយឈប់សិនស្ដាប់ទៅសិនដៃស្រែកហើយពេលសិនដៃលូតលាស់លូតលាស់បណ្ដើរស្រែកបណ្ដើររដូវផ្ការីកភ្ជួររដូវក្តៅប្រមូលផលមានតែខ្ញុំនឹងហោរបស់ឯងដឹងហោរបស់ខ្ញុំឯងមើលចុះហោស្អីក៏ដឹងដែរវាកំពុងស្ដាប់ពួកយើងនិយាយគ្នាណែកូននេះមិនតែឃ្វាលគោទេហើយមកទីនេះនិយាយស្អីជាមួយមនុស្សឈួតហ្នឹងអុយម៉ែគាត់មិនឈួតទេណែឯងហាមយំខ្ញុំសំបីខ្លួនឯងមិនដឹងថាខ្លួនឯងជាណាផងឈួតហើយឈួតល្អខ្លាំងណាស់ឈួតល្អខ្លាំងណាស់ភ័យតោះហោស្រែកហើយស្រូវក៏ស្រែកដែរកុំមើលស្រាលនោះគឺក្រោមេឃក្រោមេឃគឺនៅក្នុងស្រូវនេះសិបដឹងច្បាស់ហើយអ្នកភៀសខ្លួនតាមពីក្រោយពួកយើងគឺតបរបស់ស្ដេចហួយដឹកនាំមេតបដោយចាងអ៊ូមនុស្សរបស់ស្ដេចហួយពួកយើងអត់ដំណោះនឹងគេទេហេតុអីក៏គេសម្លាប់គ្នាយើងឬមួយស្ដេចហួយមិនទុកចិត្តយើងមានចេតនាចាត់មនុស្សឲ្យខ្លាំងមើលយើងមិនអាចមួយគឺស្ដេចហួយចាត់ពួកយើងទៅលិចមួយទៀតបើគេមិនជឿជាក់ពួកយើងតាមដានហើយចុះសម្លាប់មនុស្សធ្វើអីក្រៅពីស្ដេចហួយមានតែខាងសៀងអ៊ីទេសៀងអ៊ីមិនដាច់ទេដំណើររបស់ពួកគេផ្លៃខ្លាំងណាស់ពេលថ្ងៃបោះជំរំនៅកន្លែងស្ងាត់បន្លំធ្វើជនភៀសខ្លួនដើម្បីបិទបាំង
ដែលគេពួកគេធ្វើសកម្មភាពតែពេលយប់ហើយនៅតែរសារគំនិតជាមួយនឹងពួកយើងណាស់ដែរបើអញ្ចឹងសកម្មភាពពួកគេសុទ្ធតែមានគម្រោងបើពួកគេຈັດការកន្លែងល្អបំផុតដែលពួកគេជ្រើសរើសគឺក្រៅដែនយ៉ាវគួនយកផែនទីមកដំបូងត្រូវសើបបែបបានច្បាស់ពួកគេជាណាពួកគេចង់ធ្វើស្អីដូចកន្លែងនេះចាំពួកគេនៅចន្លោះភ្នំឡកគួរលោកគ្រូតបដោយម្សិលមិញអញ្ចឹងមន្ត្រីពិនិត្យតបគឺមានគម្រោងហើយតែនៅក្នុងចិត្តខ្ញុំខ្ញុំសួរគេទៀតគេក៏មិនអើពើទៀតដែរដល់ថ្ងៃហើយនៅតែពាក្យទាំងនេះសងអ៊ីដូចជាឈ្មោះអ៊ុតខ្លួនឯងអញ្ចឹងមួយម៉ាត់ណាក៏ថាស្រឡាញ់ឈូអញ្ចេះអញ្ចោះរៀបរាប់ថាស្មោះត្រង់នឹងស្ដេចហួយបែបនេះបែបនោះអញ្ចេះអញ្ចោះតែដូចជាកំពុងបាត់បង់ចិត្តផ្ទាល់ខ្លួនលោកគ្រូតបសងអ៊ីដូចជាកំពុងដើម្បីរឿងសងសៀងកូនប្រុសគេចាត់រាជទូតទៅឈីរាជទូតនគរឈីក៏មកទីនេះក៏ក៏ដែរហើយអានយ៉ាងជាមួយនឹងឈីចម្ងាយចិត្តជាងគេពុតជាមីក៏ហក់មែនមែនហើយចាំទុកណាធៀតពុតមិនអាចប្រាប់មេតបស្យ៉ាងទេដឹងទេព្រោះគេមានចិត្តវាទីនៅគួនចុងឲ្យតែប្រាប់គេមិនដឹងថាគេធ្វើអីចំពោះសុងអ៊ីទេស្រួលមិនស្រួលអាចធ្វើឲ្យតបឈូទាំងមូលខ្ចាត់ខ្ចាយប៉ុន្តែពូទាហានចាប់ដើមហូបមិនឆ្អែតហើយក្រុងតូចអានយ៉ាងអត់មានឃ្លាំងស្បៀងនៅក្បែរក៏អត់មានភូមិអីដែរពួកទាហាននាំគ្នាចេញទៅរកអីហូបនៅក្បែរក្បែរនេះជីកបន្លែព្រៃប៉ុន្តែបន្លែព្រៃក៏ចិត្តអស់ហើយដែរពួកទាហានហូបមិនឆ្អែតទេតែមិនហ៊ាននិយាយសំខាន់មួយថ្ងៃគឺរងាជាងមួយថ្ងៃពួកទាហានចាប់ដើមបរំពីរឿងកក់ក្តៅនៅម្ដុំអានយ៉ាងជាតំបន់ធ្លុកនៅវិលរហលឋានគ្មានមនុស្សរស់នៅដើមឈើក៏មានតិចតួចពួកទាហានក៏កាប់ដើមឈើតិចតួចនោះយកមកដុតយកមកកម្ដៅខ្លួនតែប៉ុណ្ណោះឯងមូលចុះលោកមេតបក្នុងចិត្តមានកម្រងស្អីតើក្នុងកំណត់មានវិធីស្អីល្អតើតបទាំងអស់នៅទីនេះ46ថ្ងៃមកហើយបងប្អូនយើងគឺមកធ្វើសឹកមិនមែនមករស់រងទុកទេពួកគេជាខ្លាមិនមែនជាខែប្រៃណាម៉ាទេនោះណៃណាប្រមាណថ្ងៃនេះគេនៅជាមួយនឹងរាជទូតនគរឈីពេលនេះមុនទៅនៅក្នុងជំរំធំផឹកស្រាជាមួយនឹងពួកគេប្រហែលជានឹងផឹកស្រាហើយថាម៉េចពេលនេះគេនៅផឹកស្រាទៀតហើយណាលោកមិនតបស្រាក៏ឈូចស្រាល្អណាស់មកសំជើញជើញលោកចាជើញមកតាមចិត្តជើញអត់សំជើញជើញជើញពិតជាស្រាល្អមែនស្រាល្អមែនអត់ជើញលោកហើយលោកមន្ត្រីពិនិត្យតបលោកម្ចាស់លោកកុំហៅខ្ញុំលោកម្ចាស់លោកខ្ញុំជាមេតបដល់ល្បីបានប្រអងឲ្យតម្លៃខ្ញុំចាត់ខ្ញុំទៅធ្វើសឹកនៅឯជីលក់សង្គ្រោះនគរចៅតែពេលនេះមិនទៅធ្វើសឹកបែរជានាំគ្នាផឹកស្រាសបាយនៅទីនេះសុំសួរថាលោកគប្បីនឹងប្រអងដែលជឿទុកចិត្តឲ្យតម្លៃលោកទេលោកមិនតបអីកុំឆេវឆាវអីលោកស្គាល់
สัตว์อรบอมได้ตมีในทายยังไม่เตะเมตอบเอจังเตาจีลุกกับจัดตอบทอมระบอจางหานอยู่เฮยใต้ลูกดังทายจางหานจะสัตว์ระบอมมวยได้เตะบ้าลูกปลาได้แต่ไหวเวียมันทำแต่ไหวมันบานเตะสมใบแต่ใช้คือแต่เนื้อคลุนโกลูกมันอายสำหรับปุ๋ยบานพองเป็นได้จางหานกับปงแต่ไหวลูกกรงจีลุตุ้ยจีเนี้ยก็ตอบชิงมันไอ้ตรอมดังกาดเนยหอดนกบานได้เฮ็ดไอ้ก็ปุ๋ยยืงมันเฉลียดเอากาตอบชิงตรอมกาเนยหอดมันบานไหวลูกเกย์เต๋อบ้าจีเนี้ยเฮ้ยขณะนี้มันอายตอกกระหอลบ้าดิเย่ปีกาปริกิดขนมสมอระพุงส่งเอขย่มมันสมานังลูกไปตอบเอเตแต่บ้าดิเย่ปีสมรักยึดในสานในขนมยมรุมไม่ตอบเอโลกประหารที่มันอายปริบสมาจะมวยนังส่งเอขย่มนุ่นเลยนะลูกกุมกระจายเปย์มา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 เตียนกระปงแต่อักเลียนจำบังนี่จำบังคือเตยแต่ตรอมลำบากเนี่ยจำบังได้มันอายตรอมลำบากคือจำบังมันใช่เนี่ยตัวจริงจังกระดอยแต่ลูกมันเตยเป็นตัวลูกจุบเลี้ยงผักสร้างเนื้อตีนี่แต่งไงแต่งยุบเรียกเตะริจตุชีหรือมวยลูกมันตกได้ลำบากแต่เห็นในขนมจะบอกลูกเต้ฮะไม่ตอบเอព្រះអង្គប្រគល់កិច្ចការធម្មឲ្យសង្ឃអ៊ីខ្ញុំខ្ញុំមិនបានប្រគល់តបតឲ្យលោកអ៊ីទេតទួលរាជចតុត្តកោឈីគឺដើម្បីប្រយោជន៍នគរឈូដែរមិនខុសទេគឺមានតាហ៊ានខ្លះព្រោះតែរងានិងឃ្លានបន្ទោសគេឯងអញ្ចឹងបញ្ជាក់ថាក្តីស្រឡាញ់ចំពោះគេចំពោះឈូគឺមិនទាន់ជ្រាលជ្រៅไม่ตอบลูกไม่ตอบเอช่อมปูตะเฮียนแต่งนุลูกเตยแต่ปีนในไอ้บ้านซ่อมร่มนะมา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 เชยมาพัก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 มามาเชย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 สำรวจกรุบเครียดตามสำรวจละอสำเจอมามามาลอนะเจอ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 ตอบชิงต่อสู้สำหรับมันสมัครทักกับปุยยังมาเลื่อนอย่างนี้ซะกรุ๊ปเรียสไลจ์บ้าตอบตึกอาชิปุตตะบกลองกัดจะลองพนมคังมกกับอ้อยสตรายเคยปุยยังบ้าวิบอยจอมเตียจอมเตียดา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 เลยเลยลุดจิ้งจกลุดจิ้งลุงจ่าซิวชมเชียร์มีตบทมกราบอาวัตสดายอุ้ยให้ไอ้ก็ทวีจักรดักชมให้ไอ้ก็ตามยึงหลบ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 ไม่จะทันหลบหลบขยมตะตัวมีเชื่อทุกการตาให้ไอ้ก็สำลับปุ้ยยึงมันจะไปแล้วหนึ่งขยมตีเรื่องปุ้ยไอ้ปุ้ยยึงต้องเอาให้บ่ยังให้จับบักสู่ชรันทูสไอเตอร์สไตอุ้ยจิมนุษย์สมอตรองมันเอาไอ้ทัวร์เรื่องเท่าเตี้ยมจังตีไอ้ตะกี้ปราปรายตนาปราปรายดูลูกมิจฉาเซียวลูกชับวินิจฉัยไปติดดังหึลูกมิจฉายังมันสำลับประดาตีบาลูกไม่ตอบเสียงอีกบาลไอ้ดับก็มันกรุบอากีกัดได้ยามิดจังไอ้ยังมันจูนไอ้ตะอากีมาเนี่ยเรื่องนี้อาจมีเปียกปอนจะมุ่งมีตบเสียงอีดีเจ้าเปียกปอนนะ
ยิงดังเรื่องนี้มันแต่ต้องกำหนดสัจอุ้ยทีหายก็มันมันจะกำหนดไม่ตอบสังอีกได้คือชื่อกำหนดมันนุ่มเนี่ยมันเนี่ยได้มันเนี่ยได้ไอ้จัดการในยาคุณปราบเมาคือกี่แมนตี้ฟานจังชุบสามยามในเกียร์ติดเธอตัวปรำปอนเนี่ยบ้านมาโจรมาเอาปูยังไงสำนักจังอูไอ้สำหรับตัวเราบอยยังปีรอยเนี่ยยังเติร์ดแต่ย้อนชีวิตไอ้โบชีไอ้ปุ๊กกี้สำหรับคือเธอยังแล้วครูตอบสองอีนอมตอบทอมจันพีกร้องไห้มีเรื่องไอ้ตามเข้มเสิร์ฟดังสองอีดำใบสองแสงคนโปรกีทวีจะโอปราชในนครชีบันแต่ต้องมันจุกใจเฮ้ยไอ้โปรกีบันจันพีกร้องก็จ้องตะกร้องอุยินจูนน้ำนาดิจิตุที่นั่งสองแสงเกี่ยจิตใส่ได้แล้วครูตอบกูจะโยเรื่องราวนี้ปรับลูกไปตอบอีตามตรองเตอร์ตาบันเตะบักเข็มดังเรื่องให้มันปรับประหารจะมันซ้อมหนุ่มตีลูกไม่ตอบเดี๋ยวอ้อบักบ้านจังต่อตัดเตียนตอบชูนึงตรึกวินิจแม่นแต่นหายส่งเอลุยแต่ใจคเนี้ยนังสหการจมวยชี้กาปัดมูลฮัดมันเจงต้อมคือเรื่องนังสอบชมพูสมได้ก็เหาะดาหมดเกตังแต่ทาสมอตรองนังสลายนักก้อนเจงจ๊อขยับสับตลอนอยู่นาตาเฮ้ยตรายตายปีกรูมีนกากดโดยฉันเนี้ยเติบมันไอสมยังเจงเป็นนิมิตเตอร์ตัวเมื่อบอกกี่ดังอ๋อคือสตันดำใบเรื่องบกกลไกปนดอกไอ้เนี่ยเรื่องไม่ตอบมาสลายนี่คือเติบแต่เติบจะมรุมกันดาไม่ยัยเข้าเติบจะมุ่งในโลกมันไตรปิณตอบประดักทางไงเนี่ยเกี่ยจังเป็นเชียตอบแบบเนี่ยตาเกี่ยมีกำลังใส่เติบเกี่ยจังอย่างไม่วิ่งกายโดยคลาไก่โดยคลาสาหาวโดยจิมลบโดยจะจอเนี่ยรังมันอายปราสำลับดังตระกี้มาชื่อแบบนี้เนื้อแต่อายรัสตาสงบสงัดไม่ตอบอีปุ่ยยืงแปรปรวนหายบ้านหายมนตรีพนันตัวได้โอนคนไอ้ท่าเจียสะซอตรุงในนกโก้เรื่องทัวคลายคลายจิตจารันอย่างนี้ลูกไม่ตอบอีตรอมเลยบ้านตั้งไปอยู่หายตาเกินแต่อดมดมาดองหายมาดองทิ้นนิ่งอากาศก็ได้อากาศเสียแต่ออกนี้ปัจจัยหอนให้เหมือนที่อากาศลมไม่ตอบเอานี่จุดเลยอากาศหายอากาศลมไม่ตอบส่งอีมาเป็นหายบาดอากาศได้ลมไม่ตอบใจต่อที่เต้บาดตามเต้โจลมันเต้บาดลมไม่ตอบเลื่อนไปตอบชอบสั้นเลื่อนไปตอบเลื่อนไปตอบเลื่อนไปตอบก็มาซ้อเลื่อนไปตอบเลื่อนไปตอบเลื่อนไปตอบก็มาซ้อ
ลูกไม่ตอบมันบานเต้ลูกไม่ตอบนางน้าก็มาหน่อยตามเข็มได้ลมจ้าตบคือลมจ้าลูเตะลมจ้าลมจ้าชกชบกรุ๊ปนี้กรมทั่วประเทศพนามันจังตีสำหรับเจ้าแต่งอ้อนะยิ่งช่วยบาลส่งอีนตินนี่ส่งอีกี่ลุยคบคัดจมูกหนังชียกชูจกรรมสัตว์ต่อคลุ้นประอองตรงบานชีวิตยาซาสังัดอ่อยขยมโดยเช่นยำกัดกบาร์บอกเก้กรุบนี่จำตัวแม่เต้อาเต้ลูกบิจ่าผู้ยืงมันจำตัวนั่งอยู่บาร์บอลลูกบิจ่าเต้แต่สมลูกบิจ่าบ่อสลายไอ้บานชาวบ้านล้อเอาเก็บบ้านดังพองดังบงเนี่ยได้ติงตังสไลอู้จิครูซาเมตอบเสียงแต่เป็นนี่มินเกบะบอกูแต่สำหรับเมตอบเถื่อนนี่ขมิ้นน่าสงสัยเตะเป็ดเดินน้อมตอบเตออุชงคลองกัดตะเล็บพังเชียงมินมนุษย์ทอกเตี้ยด้วยจะเสียงอินช่างเตะมินเตะฉบับจะอัดมินเตะสัตว์แต่จีเนอองอายสลับรู้ดำไปสตาชูหลังวิ่งลูกประชาเสียงแรงปูรบกยังเปียลีดำไปสิจะทอปุ่ยยังยกก็เชี่ยกับรูก้มจับชิงโขเคือบังหอชิมขะได้เกียกนปรมันไรสมองนาตินี่เอาจนจิตชินใส่จมอ่อนหนเต้ส่งกรุ๊ปคลีเพียวคลางหันใจมาสดากิตยุมหาชูลังเวงมหาชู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 ปกติปีไอ้นักโกนประสงค์อีขนมจุ่มร่มปกจับกี่ห้าอย่างกบาลเด็กขนมจุ่มร่มดังแต่ไอ้คังคลังเตอร์โรคส่งอียังดังท่าเรื่องบนล้อก็เอาอีเจอชี้นอมตอบไม่ครองเตอร์สำหรับกินในตามเพลเตอร์นักโกชีเตอร์ปกปัจจัยเฉลี่ยไวแม่นบอนจีไอสมรายเตอหายตัวอย่างนามีนประหองยิงเตอร์เตะบดตายยืงมีเรื่องจ้องเยจมวยไอพวกนี้ยังไม่ชอบไงกล่าวเปลไอทุกการสมรายไอปราบยืงจมบนบาดเดียวบ้านบ้านคือละอ้อยกันจักสมรายนี่แต่ขย่มโจจัดจิบูชับยกมาปกกลส่งเอตูลทวายดัสดัดอุ้ยปิดตุกบาร์บอกปุกเกเตอร์นำมีดปิดคละแต่ตูลทวายดัดอุ้ยสงัดสงัดไอ้ตูลทวายดัดอุ้ยนุ่งท่า
បងប្អូនឪពុកកូនសុងអ៊ីមានល្បិចបាក់បោពេលដែលមេតបធំយើងចេញទៅធ្វើសឹកគេលួចតាក់តងជាមួយនគរផ្សេងចង់យកទឹកដីនគរឈូយើងប្រគល់ឲ្យគេស្ដេចអ៊ុយឆ្លៀសវៃស៊ើបដឹងពីការពិតរួចហើយក៏ចាត់មេតបសាំងអ៊ីសម្លាប់ឪពុកកូនជនក្បត់នេះចោលនៅនឹងកន្លែងហើយកាត់ក្បាលបង្ហាញដល់មហាជនអូយកាចណាស់បង្ហាញឲ្យមហាជនបានឃើញអូសម្លាប់ណាស់សម្លាប់បានល្អសម្លាប់បានល្អពើជើងទៅយុទ្ធធរមែនហើយអ្ហ៎សម្រាប់បានល្អ